আসসালামু আলাইকুম। কিলা ওরা সব ভালা আছইন নি? আশা করি সব ভালা আছইন। তো আমরা রাইত বাজে এখন 10টা 10, হ্যাঁ, 10টা 12। মাগরিবর নামাজ একটু আগে অইছে, আধা ঘন্টা আগে নামাজ পড়ছি মাগরিবর, 9:30টা, 9:30টা পরে, 9টা 35ও। এখন বাজে 10টা 12। নামাজ পড়িয়া আমি আর আমার ভাই রিয়াজ বার অইছি। যাইরাম ওবাদি ফাঁকানিত, ওই ফাঁকাই। আজকে কাম থাকি আইছি একটু আর্লি। আর দিনও গেছলাম দেলোয়ার ভাইর লগে। তাইন যাইতা পারতা না, তাইন কালকে, কালকে বলতে 5টার সময় কাম। এখন বাজে 10টা 12, সো তাইন গিয়া এখন অইতো না, এখন ঘুমাই গেছে। আমরা যাইমু গিয়া, দেখি তো কুনবায় যাওয়া যায়। লগে থাকইন, দেখবা ইনশাআল্লাহ। তো আজকে যে গরম দিছে, তা মাতিয়া লাভ নাই, ফাটাফাটি গরম দিলাইছে আজকে। বাংলাদেশ থাকি, মানে বাংলাদেশর মতো গরম, বাট বাংলাদেশো তো আপনার মনে করইন ফ্যান, এসি এগুলা চালাইয়া মানুষ চিল করিলায়। দিন ওইটা নাই রে ভাই, ওই এমনে ফাঁকায় রমাইছে, আর মানুষ পুরা বেদিশ অই গেছে আজকে ইতা গরমে। চলো, আমরা রাস্তা পার অই যাই। দিলাইছে। ঠিক আছে, এখন আমি আর আমার ভাই রিয়াজ যাইরাম। মানে, এনে দেখইন কিলা বেড়া। যেদিন লাভলি আফা, দুলাভাই তারার লগে ফাঁকাই, এদিন দেলোয়ার ভাই রিয়াজে মিলে না। যেদিন দেলোয়ার ভাইরে পাই, এদিন রিয়াজরে পাই না। এখন রিয়াজরে পাইছি, এখন দেলোয়ার ভাই নাই, মানে ওলা আর কি। তো আমারও কয়দিন বাদে ওলা শেষ, তুকাইয়া মিলতো না। ঠিক আছে, আমরা বাস স্টপ আইছি। বাসর লাগি ওয়েট করমু, বাস আউক, এর বাদে দেখা যাক কই যাওয়া যায়। তো আমরা বাস একটা আইছে, ওটা যাইমুগি, পুরা ঘুরিয়া ঘুরিয়া আইবে। যে টান দে, ফাঙ্কু টান। আল্লাহ, আর ওখন অই গেছে 11টা মাইলা। হয়, হয়, আর একটা সময় যাই। 10টা 52, পুরা 40 মিনিট গেছে গি অলরেডি। আমরা এখন আইছি স্টেশনে একটা, আরো সামনে মনে হয়। হ্যাঁ, ওখান থাকি আটিয়া যাওয়া লাগবো আরো 10-15 মিনিট। ইয়া, আম্মা, বহুত ট্রাফিক there. Station আইলে একবারে সামনে। ট্রেনে। ওখানে অনেকটা কিতা আছে, টেলিফোনের কিতা। আচ্ছা। মানে ফটো তুললে কিউ, কিউ মানে অন থাকি একবারে দুনিয়ার অন্য কোন না। ইয়া কিতা ও? কিউ লাগিয়া হইছে ও ছবি তুলে। ইয়া লম্বা কিউ। ইয়া মা। না, হোসেই তো। ওই লগে আমরা বিগ ব্যান। বুঝছি, বুঝছি, ও তো ওটা একটা নমুনা হয়। অপোজিট সাইড সিগা লন্ডন আই। আর এটা হচ্ছে big ban. Time দেবেন, 11টা অই যায়। ঠিক আছে, বার অইলাম তো ভাই, ফাঁকাইলাম আর কি। ওটা দেখে যাই তো। কত মানুষের কত ড্রিম এটা লইয়া। আল্লাহ সবর আশা পুরাইতাও দোয়া করবো। ইনশাল্লাহ, পুরবো একদিন। যে ট্রাফিক ম্যান, রাইত বাজে 11টা। অ্যান্ড ওই লগে আপনার big ban, and opposite side হইছে গিয়া আপনার লন্ডন আই। লগে আছে রিয়াজ। আজকে পার্লামেন্ট। ও। বাংলাদেশি রিক্সার ফিল মিলে ওখানে আইলে। ওই দেখইন, এটা রিক্সারে কিলা হাজাইছে। হাজাইয়া, বক্স লাগাইয়া, মিউজিক লাগাইছে। আর তো মাইনষে চড়ে। ও, তাই রিক্সা, বাংলাদেশি রিক্সারে এনো কি রেসপেক্ট করে। এটা বহুত দূর হইতে দেখা লাগবো একটু টাইম। অয়। তো, ইয়া মাবুদ। তা পাঙ্কু লাইট লাগাইছে, কানা করিলা। সো, অইছে গিয়া লন্ডন আই। ওটা তো সরা যায় না নি, বক্সে মাইয়া। কত পাউন্ড লাগে? 10 পাউন্ড। 10 পাউন্ড? আগে আমি তো রুই মাছ খাইছি। ও। পাঙ্কু রিক্সা মরিচ বাত্তি লাগাইছে কিতা গো? লাগাইয়া আর বক্স একটা লাগাইলো বাংলাদেশর টিকটকার অকলর লাখান। লাগাইয়া তারা চালারও, ঠিক আছে? ব্রিজে তো কাফে দেখি, এটা বহুত ওল্ড মনে হয়। ঠিক আছে, লগে থাকইন, ওটা আইলাম দেখাত, দুই ভাই। অইলো বিগ বেন। আর অপোজিট সাইড অইছে গিয়া আপনার লন্ডন আই। এর মাঝে বক্স অকল আছে। ও দেখউক্কা, রাইত তো আন্দাজ দেখা যার না। বন্ধ মনে হয়। 9 o'clock শেষ। ওহো, বুঝছি, বুঝছি। হ্যাঁ, ওটা ঘুরলো না, আধা ঘন্টা টাইম লাগে লাইট। একটা যদি উঠো, চক্কর দিয়া। মানে একবার স্লোলি না। মানে ভালা হয়ে গেছে। তো বহুত উঁচা তো এটা। আমরা গরু দেখা যায়। কোনটা কি নি? ওই যে বিল্ডিং ওটা? Person house. Person house তো পিছে তো আমরা গরু। হয়। এটা বহুত উঁচা। দেখিয়াও লাগে, উঁচা হইব। ওই একবারে ওয়েস্ট সাইড, মানে east, West, south, north, মানে লাইক দেখতে পারবা, বুঝছেন? মানে একবারে সারা সব মানে গালা। পাট পাট করা আর কি, ও সাইডে ওটা, ও সাইডে ওটা। তো ওয়েস্ট সাইডে তুমি চাইলেও আমরা করতে পারো। বুঝছি, বুঝছি। তো ওই লগে বিষয়। ঠিক আছে, তো আমরা দুবাই আইলাম, খাইলাম। তো ঘুরিয়া উড়িয়া যাইমু আর কি। ঘরো যাইমু গি, এখন বাজের সময় অইলো গিয়া 10টা 59। আমরা এশার অক্ত চলে, এশার নমাজ চলে 11টা প্রায়। হ্যাঁ, 11টা বাজি গেছে। 11টা অই গেছে। বাক্কা সুন্দর মিউজিক বাজে দেখি, ঘন্টির লাগা। হয়, হয়। ঠিক আছে, সব ভালা থাকইন। আর দেখা অইবো অন্য কুনু ভিডিওত। আজকে এই পর্যন্ত আছিল। ওই দেখুন বিমান যারও, লাল বাত্তি জ্বলি জ্বলি। ও দেখুন বাড়ি যারও। ক্লিয়ার দেয় না, যে দূর অইতো এটা। ঠিক আছে, রাইত 11টা বাজি গেছে আমরা। ভালা থাকইন, সুস্থ থাকইন। আল্লাহ হাফিজ, সালাম আলাইকুম।